인디언 속담 명언 좋은 글귀. 인디언 속담 명언 좋은 글귀입니다. 빨리 가려거든 혼자 가라. 멀리 가려거든 함께 가라. 빨리 가려거든 직선으로 가라. 멀리 가려거든 곡선으로 가라. 외나무가 되려거든 혼자 서라. 푸른 숲이 되려거든 함께 서라. 물고기를 주지 말고 물고기 잡는 법을 가르쳐 주라. 인디언 속담. 그 사람의 신발을 신고 오랫동안 걸어보기 전까지는 그 사람을 판단하지 말라. 친구란 내 슬픔을 등에 지고 가는 사람. 인디언 속담. 진정한 죽음은 기억에서 사라질 때 온다. 자트 사람들에게 난폭하게 장난치지 마라. 그렇게 하는 것은 당신의 생명에 위험하다. 목적지로 가는 길은 많은 법이다. 인디언 속담. 울기를 두려워 말라. 눈물은 마음의 아픔을 씻어내는 약이다. 우리가 살고 있는 토지는 조상으로부터 물려받은 것이 아니라 우리들의 아이들로부터 빌려온 것이다. 한 명의 적은 너무 많고 백 명의 친구는 너무 적다. 인간은 실수하기 마련이며 용서받지 못할 그 어떠한 실수도 존재하지 않느니라. 더 많이 줄수록 더 많은 좋은 것이 그대에게 돌아온다. 다른 사람에 대해 나쁜 말을 하지 말라. 특히 그 사람이 없는 자리에선. 마지막 나무가 잘려나가도 마지막 강이 오염되며 마지막 물고기마저 사라질 때 인간은 그제야 돈은 먹을 수 없는 것임을 깨달을 것이다. 내 뒤에서 걷지 말라. 난 그대를 이끌고 싶지 않다. 내 앞에서 걷지 말라. 난 그대를 따르고 싶지 않다. 다만 내 옆에서 걸으라. 우리가 하나가 될 수 있도록. 말해주더라도 잊어버릴 것이다. 보여주더라도 기억하긴 어려울 것이다. 그러나 나를 참여하게 해준다면 이해할 수 있을 것이다. 그렇게 될 일은 결국 그렇게 된다. 인디언 속담. 네가 태어났을 때 너는 울었고 세상은 기뻐했단다. 네가 죽었을 때에는 세상이 울고 네가 기뻐할 수 있는 삶을 살거라. 인디언 속담. 평화를 외치는 것만으로는 충분하지 않다. 평화롭게 행동하고 평화롭게 살고 평화롭게 생각해야 한다. 한 아이를 키우려면 온 마을의 노력이 필요하다. 대답하지 않는 것 또한 대답이다. 우리들의 마음속엔 삼각형이 있다. 그 삼각형은 우리가 나쁜 짓을 할 때마다 우리 마음을 찔러 아프게 한다. 그래서 죄책감이 드는 것이다. 그러나 나쁜 짓을 하면 할수록 이 삼각형은 조금씩 닳아서 동그래지고 점점 마음을 찌르는 아픔도 사라지게 된다. 이별이 두려워 사랑하지 않는 자는 죽음이 두려워 숨쉬지 않는 자와 같다. 한번 일어난 일은 다시 일어나지 않을 수 있다. 그러나 두번 일어난 일은 반드시 다시 일어난다. 과거는 당신 앞에 있고 미래는 당신 뒤에 있다. 지는 것은 무척 쉽다. 그저 머릿속에 떠오르는 말 중에서 바보 같다는 생각되는 말을 하지 않으면 된다. 원하는 소원을 1만 번 말하면 현실로 이루어진다. 생각의 씨를 뿌리면 행동의 열매를 얻는다. 행동의 씨를 뿌리면 습관의 열매를 얻는다. 습관의 씨를 뿌리면 인격의 열매를 얻는다. 인격의 씨를 뿌리면 운명의 열매를 얻는다.